ทัน เหลืออีกหลายอย่างอยู่พี่น้องเอ้ย อุดรอยรั่วตรงบนหลังคาก็ยังเลย ว่าจะเอานั่งร้านกลับกะบ่ทันได้อุดอยู่พี่น้องเอ้ย หรือว่าขึ้นไปอุดก็ โอ้ แดดแฮงโพดเนาะ แดดจ้าขนาดเลย เออ ฮะ เดี๋ยวค่อยเป็นค่อยไปเนาะ วันนี้เอา เดี๋ยวไปดูอันนี้ก่อน เดี๋ยววันนี้ขนพวกนี้กลับไปก่อนเนาะ ขนพวกเศษไม้ฟงไม้ฝาพวก อันนี้ก็เทออกได้ยายพอดี คุ ไอ้นี่ค่อยนะ ไอ้คุอันนี้นะ คุทรายนะที่เอามานี่ เออ เทมันออกแถวๆนี้ก็ได้ เจ้าไหนว่าปูนมันเหลือครึ่งกระสอบ จะเอาไปเทตรงไหน ปูนมันตังอยู่เลย เออ งั้นก็เทอันนี้ออก ผสมมันนั่นเอาเนาะ ใส่ดินเอาเนาะ เออ คลุกเอา เดี๋ยวเอาอันนี้กลับด้วย เออ เดี๋ยวไปดูอันนี้ให้เพื่อนบ้านเจ้าก่อน นี่อะไร ไปดูไฟให้ก่อนเบื้องต้นก่อน ไปเช็คไฟดูก่อน ไฟเพิ่นเสียน้องท่าน เดี๋ยวไปดูก่อนนะ เบื้องต้น ว่าเป็นแบบไหน ไปดูไฟ เนาะ จัดให้ โอ้ย ไปดูไฟให้ก่อน เป็นยังไงล่ะไฟบ้านนี้ แดดร้อนเหลือเกินทุกท่านเลย วันนี้ว่าจะขึ้นหลังคาไปอุดรอยรั่วนะ มีรอยหยดอยู่นิดหน่อย เดี๋ยวไปดูไฟบ้านนี้ก่อน หลอดไฟเพิ่นเสียว่าซั่น บ่มีหลอดไฟเลย ไหนหลอดไฟตัวไหนเสีย ดูสิ หลอดไฟตัวไหนเอินๆ ตรงไหนเสียบ้าง บนนี่บ่ ฮะ โอ้ เด็กๆ กำลังเลี้ยงควายอยู่ ตัวไหนเสีย ดูให้ก่อนเบื้องต้น ถ้ามันซ่อมได้ก็จะซ่อมเลย ถ้ามันเสียก็ต้องได้เปลี่ยน ตัวบ้านทุกหลอดมันบ่ใช่เลย ทุกหลอด โอ้ คือว่าทุกหลอด เอาหรือเบอร์ ดับทุกหลอดเลย มาบ่นาทีเลยไม่ไหน ฮะ อันบ่ตั้งบ่ดังเลย บ่ไปเจ้า เจ้ามันเคย ไหนหลอดไหน นี่เลย หลอดนี่ อ้าว หลอดมันไปไสบัดนี้ นี่หลอดนี่ออด หลอดนี่ เออ โอ้ อีกทีไปหากินกันมา โอ้ รุ่นเก่าแล้วนี่ รุ่นต้องใช้บัลลาสต์แล้วก็สตาร์เตอร์ รุ่นนี้เขาไม่ใช้กันแล้ว มันบ่มีขายแล้วเด้อบัลลาสต์สตาร์เตอร์นี่ มันเป็นรุ่นโบราณแล้วนี่ โอ้ รุ่นนี้ไม่ต้องซ่อม เพราะว่าเขาบ่ได้ใช้แล้วบัลลาสต์สตาร์เตอร์นี่ เออ มันต้องซื้อบัลลาสต์มาใส่แล้วก็สตาร์เตอร์อีกต่างหาก เออ ตัวนี้นะ ถ้าเปลี่ยนก็คือเปลี่ยนทั้งหลอด ทั้งแผงนี่เลย ถ้าเปลี่ยนอ่ะนะ เขาไม่มีแล้ว เขาไม่ได้ผลิตแล้ว เออ ตัวบัลลาสต์มันนะ มันต้องใช้บัลลาสต์นี่ บัลลาสต์มันบ่มี กันอันนี้อันที่ เออ อันกลมๆน้อยๆนะ บัลลาสต์มันหายไป มันก็ไม่ได้ ตัวใดอีกบัดนี้ โอ้ เดี๋ยวก็ใจเสียบเฉพาะเสียบในต่อ แล้วเสียบได้นั่นแหละเด้ นี่บ่ ใส่ตัวนี้ตอนนี้นะ ใส่ตัวนี้แล้วบ่ เออ มันยังติดอยู่บ่ ติด เออ ยังติด เสียบเอา เออ อ๋อ ที่อยากซ่อมก็คืออยากซ่อมตัวนี้ สวิตช์มันอยู่ไสตัวนี้ ข้างใน อ๋อ สวิตช์อยู่ข้างใน เดี๋ยวไปดูสวิตช์ก่อน นี่ นี่ สวิตช์มันอยู่นี่ เออ โอเค เดี๋ยว เอาตัวนี้ก็มาผ่านนะ ตัวนี้ก็บ่ได้คือกัน อันนี้ก็รุ่นเดียวกัน บัลลาสต์สตาร์เตอร์ เออ น่าจะบัลลาสต์น่าสิเสีย เพราะว่าอันหลอดแบบนี้นี่เขาบ่ค่อยใช้กันแล้ว เห็นบ่ มันมีบัลลาสต์ บัลลาสต์อยู่พี่ สตาร์เตอร์อยู่พี่ มันเป็นหลอดไฟรุ่นโบราณแล้ว เออ อะไหล่ตัวนี้เขาบ่ผลิตแล้ว มันบ่มีขายแล้ว เขามีแต่หลอดไฟเสียบปุ๊บติดปั๊บ แต่ไอ้ตัวเนี้ยเสียบปุ๊บมันสิตืดตึ๊บ เออ มันสิแบบนั้น กว่ามันสิติด เออ แบบนี้หรือเปล่า มันเป็นอะไร สองหลอดตัวนี้ก็บ่ติด จนข้างในนี่แหละ เสียบเอา เ สียบ อ๋อ อันนี้สองอันนี้คือข้างนอกกับตัวนี้ เออ ข้างนอกกับข้างใน โอ้ โอเค โอเค เอา โอเค เข้าใจละ สองหลอดนี้ที่ว่านะ เออ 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 ตุ๊กกันเด้อ บ่ไปมีต้นไม้ใจเบิ้ล เออ บ่เป็นดงไหน มันเป็นหลอดรุ่นเก่ากันแล้ว ทุกวันนี้เขาใช้แต่แบบนี้กันแล้ว แบบบ่มีบัลลาสต์สตาร์เตอร์นี่ เออ แบบตัวนี้เสียบปุ๊บติดปั๊บ เออ นึกว่าหลอดเสียหลอดหยัง โอ้ย อันนี้ นี่แหละ ปัญหาก็คือตัวนี้ล่ะ อันนี้ ปลั๊กไฟ อันนี้ สมออันนี้ อันนี้เบอร์น่ะ ปลั๊กไฟ โอ้ย อ๋อ ปลั๊ก ตาเร่ง ตาเร่งกว่าตัวชัดกว่านี่นะพี่กว่า อ๋อ ปลั๊กไฟ เดี๋ยว เออ นี่ อันนี้ไม่เนาะ มัน น็อตมันหลุด น็อตหลุดอ่ะ เออ น็อตมันหลุดตัวนี้ นี่นะพี่ก็ยังขึ้นมาออนอะไรเสียบ เออ ก็ตู้เรียอะไรตีกันนะ เออ น็อตมันหลุด น็อตมันหลุดมา เดี๋ยวตัวนี้เดี๋ยวดูแก้ไขให้ น็อตมันหลุด ก็เรามาขึ้นก็เวลาอะไรเสียบอะไรสิ น็อตหลุดตัวนี้ น็อตมันหลุดแล้ว อันนี้ก็รุ่นโบราณคือกัน ปลั๊กไฟนี่ก็ได้ โอเค ข้างในยังไม่มีปัญหาอะไร น็อตหลุดซื่อๆ เดี๋ยวเปลี่ยนน็อตให้ใหม่ตัวนี้ นี่มันก็ลำเป็นอะไรเสียบ ไปเรียกอะไรเสียบ เสียอะไร ไปเรียกอะไรทอดตัว ไป โอ้ สตาร์ทกว่าท่วงไป บ่มอนว่าอะไรพี่เลยนะ ย้ายที่ยิงน็อต น็อตหูเก่ามันหลวมหมดแล้ว ยิงหูใหม่ไปเลย โอ้ รุ่นแบบนี้เขาบอกก็บ่ค่อยใช้กันแล้ว เพราะว่ามันเป็นหน้ากากเหล็ก เผื่อถ้าไฟรั่วมามันสิถืกเหล็กตัวนี้ แต่มันบ่รั่วหรอก ดูแล้วโอเคอยู่ ตะอุ่นใช่ใช่ มาดังกันดู ใช้ได้นี่นะ ได้ เดี๋ยวเอาน็อตมาใส่ให้อีกตัวนึง น็อตมันหายไปตัวนึง เสียบได้ บัดนี้ เสียบได้ โอเค ในน็อตแถวนี้บ่มี บ่หล่นมา เดี๋ยวเอาน็อตมาใส่ให้ตัวนึง นี่ระเบิดโอ้ มันหาหลอดไฟเนาะ บัดนี้มีแต่ผู้หญิง บ่มีไผเฮ็ดเป็นพี่น้องเอ้ย โอ้ ไฟนี่อะ สวิตช์อะไรมันไม่เสียหรอก มันเสียตรงที่หลอดนี่แหละ ถ้าบัลลาสต์มันเสียมันก็บ่ได้ สตาร์เตอร์เสียก็บ่ได้ เออ มันจะปัญหามันสิหลาย หลอดไฟรุ่นเก่านี่ เออ เอา สองหลอด เสียทั้งในกับข้างนอก เป็นหลอดยาว รุ่นนี้ถ้าเปลี่ยนก็คือต้องเปลี่ยนหลอดใหม่เบิดเลย เออ ฮะ ไม่ได้เลย เออ มี นี่ทางสุด บัลลาสต์สตาร์เตอร์ ตัวนี้นี่สตาร์เตอร์มันเหี่ย จักมันไปไส เออ ส่วนข้างในก็คือกัน นะ หลอดไฟรุ่นเก่าพี่น้องเอ้ย รุ่นโบราณ มีแต่ผู้หญิงบ้านนี้ก็ได้